হয়ে গেছে আর একটুখানি, চলে আসো, চলে আসো, স্লিপ খায় এমনি, বলবে না। এই তো এই যে একটুখানি এইটা পার করলেই চলে এসেছি আমরা। বাহ বাবা বাহ, দেখো গাইস, এখান থেকে পুরো ক্যামেরাটা কি লাগছে, থু থু, যাতে নজর না লাগে আমার ক্যামেরায়। এত অনেক কষ্ট করে কিনেছি একটা ক্যামেরা ভাই। তোমরা একটু লাইক করো, কমেন্ট করো, সাবস্ক্রাইব করে দিও। অনেক দিন থেকে ব্যাচারিটা খাটছি, ভিডিও করছি, কোনো ভিডিও ভিউজ আসে না, লাইক আসে না। এত কষ্ট করে ভিডিও করি তোমাদের জন্য, আর তোমরাই দেখো না ভিডিওগুলো, লাইক করো না। দেখো এত খারাপ, ওই যে আসছে। হাই अमेजन फॉरेस्ट गर्ल्स, ये है माफिया डॉन, कुंफू करती है गर्ल्स। मैं भी एक मार्शल आर्ट करती, बहुत पहले मार्शल आर्ट करती थी पहले ज़माने में, अभी सब छोड़ दिया, मैं अंडरग्राउंड हो गया। ये हो तो आ रहे हैं लोग सब, देखो कैसा लगा मेरा मजाक।